พามาหาเลาะเล่นท่งพี่น้อง กับบรรยากาศในช่วงครึมๆ ในจักหน่อย ช่วงนี้มีพายุฤดูร้อนเข้ามาสู่ทางประเทศไทยตอนบน โดยเฉพาะทางภาคอีสานตอนบน มีฟ้ามืดๆ ครึมๆ พามาหาเลาะเบิ่งข้าวนาปังพี่น้อง ที่เขาเจ้าปลูกไว้หลายเดือนแล้วละ เริ่มเห็นผลผลิตกันแล้ว แต่ว่าบางหม่องบางท่งเพิ่นกะได้เก็บผลผลิตกันแล้ว เดี๋ยวผู้ข้าพาไปเบิ่ง เมื่อเวลาเกี่ยวแล้ว เม็ดข้าวมันจะออกมาแบบใด เดี๋ยวสักครู่เด้อ พาเลาะชมบรรยากาศกลางท่ง มีฮอดแนวไล่นกเด้อพี่น้อง ที่เขาเจ้าแขวนไว้อยู่เทิงหลักนั่นน่ะ ที่ปักไว้หั่น อันนั้นคือแนวไล่นกเด้อพี่น้องเด้อ แต่ว่าผู้ข้าสะออนอันหนึ่ง เดี๋ยวสิพาไปเบิ่งแนวไล่นกพี่น้อง นี่เพิ่นอยู่ใกล้ๆ กับผู้ข้านี่ล่ะ บรรยากาศงามๆ ของมื้อนี้เป็นจั่งซี้ล่ะพี่น้อง พาลงท่ง อันดังโป้งลงโป้งลงนี่จากไอเดียเด้อพี่น้อง จากความคิดสร้างสรรค์ที่นำพาเอาแบบนี้ล่ะ มามัดอ่อนต้อน บ่ได้โฆษณาสินค้าเด้อพี่น้อง อันนี้คือการรีไซเคิลที่จะเอามาไล่นกพี่น้อง ดังโป้งเลงโป้งเลงสิล่ะ เมื่อเวลาเขย่าเนี่ย นกมันตื่นมันจะบินหนีพี่น้อง อันนี้คือเป็นวิธีการอีกภูมิปัญญาหนึ่งที่รีไซเคิลของกระป๋องแบบนี้แหละ กระป๋องแบบนี้แหละพี่น้อง ผู้ข้าบ่ได้โฆษณาสินค้าให้เขาเจ้าเด้อ แต่ว่ามีอันใดก็เก็บมาไล่นก อ่ะ ให้เบิ่งส่ำนี้ก่อนพี่น้อง บาดที่นี่ เดี๋ยวสิพาไปเบิ่งอันที่เพิ่นเกี่ยวแล้ว ฝั่งฟากทางนี้ก็กำลังออกฮวง กำลังฮวง กำลังงามแล้วพี่น้อง บางหม่องก็ยังเขียวๆ อยู่ บางหม่องก็เหลือง เหลืองแล้วพี่น้อง นี่ๆ เพิ่นเขาเจ้าเกี่ยวแล้ว เขาเจ้าตากอยู่ทางหน้าผู้ข้านี่ วิถีชีวิตของชาวเกษตรกรเมื่อเวลาได้ผลผลิตมา มันดีใจ ดีใจเด้อพี่น้อง นี่แหละเป็นจั่งซี้ล่ะ อ่ะ พาไปเบิ่ง พาไปเบิ่งพี่น้อง เพีย ตากอยู่เทิงถนนในช่วงนี้ ย่างเลาะเบิ่งแบบนี้ล่ะผู้ข้าก็เลย อันนี้ข้าวนาปังเด้อพี่น้องเด้อ ข้าวนาปลัง บ่แม่นข้าวนาปีเด้อ อีกจักหน่อยเมื่อเวลาเก็บข้าวนาปังกันแล้ว เพิ่นก็จะได้ลงข้าวนาปีต่อไปนะครับ ช่วงนี้ก็เกี่ยวข้าวนาปังก่อนเด้อพี่น้องเด้อ มีฮอดแนวกวด กวดเพื่อที่จะปีนข้าวขึ้นมา ที่มันทับอยู่ข้างล่าง เมื่อปีนขึ้นมาแล้วมันก็จะแห้ง อ่ะ นำพาเอาบรรยากาศแบบนี้ละเด้อ มาให้ได้รับชมรับเบิ่ง สะออนฮวงข้าวเนาะพี่น้อง บุ้ย นี่คุณยายกำลังมา เจ้าของนานั่น เพิ่นก็สั่นแนวไล่นกมาแบบนั้นล่ะพี่น้อง กงเลง กงเลง กงเลงมาแบบนั้นล่ะ นี่ล่ะวิถีชีวิตของการเฮ็ดไร่เฮ็ดนาเนาะ นกมันหลาย ก็ต้องมาไล่นกเพื่อที่จะ เมื่อเวลาได้ผลผลิต นกมันก็จะบ่มากินอยู่ฮวงข้าว แต่ว่าปานนั้นมันยังมีอยู่เด้อพี่น้อง เสียงฮ้องแซวแซวอยู่ อันนี้ล่ะคือบรรยากาศอยู่ตามท่งนา นำพาเอาให้เบิ่ง พู้นเถียงนาน้อยเพิ่นอยู่ไกลๆ พี่น้อง ความสวยความงาม กับนาข้าวกับฮวงข้าวที่กำลังออกหมากออกฮวงในช่วงเวลานี้กัน พู้นเพิ่นถือกระป๋องไปแล้ว กระป๋องเบียร์เป่าพี่น้อง เอามามัดเป็นจุ่มเป็นจุ่มแล้วก็สั่น เพื่อที่จะสร้างความให้มันดัง แล้วก็นกมันก็จั่งจะได้บินหนี อันนี้คือธรรมชาติเด้อพี่น้องเด้อ ธรรมชาติ ธรรมชาติ การที่มารีไซเคิลของพวกสิ่งที่มันบ่ใช้แล้ว เฮ็ดให้มันเกิดประโยชน์ ก็เป็นลักษณะแบบนี้ล่ะ ส่งท้ายกับนกที่อยู่ในน้ำในไฮ่นาพี่น้อง อ่ะ ให้เบิ่งแบบนี้ล่ะเด้อ เดี๋ยวโอกาสหน้าคลิปหน้าว่ากันใหม่ นี่ล่ะ หม่องใดมีชลประทาน หม่องใดมีน้ำ มันก็อุดมสมบูรณ์แบบนี้ล่ะเด้อพี่น้องเด้อ ความสวยความงามในธรรมชาติกับผู้ข้า คนหล่อในคนไกลเติบ บ่าวเสียงกัจจนา บ๊ายบาย ในคลิปนี้ สวัสดีครับ